মুরব্বি, মুরব্বি। উড়ন, উড়ন, উড়ন। ওই, ইবা হার দো? কি ইবা হার দো? ইবা হার দো? ইবা হার দো? বেডা। আরে মা। অমা। অল তো ন গলে টাইট অই থাকে। অল গলাই ন ফারির কা? এইল্লা গরি হাইয়ো দে। বাইর ন দে। অ ফাহিম, বাইর ন দে। অল বাইর ঢুকাই ন ফারির দে কা, টেক ন। বাইর ন দে, কেন করতাম? N music centre. গরুর গোস্ত বেশি হাই ফেলাই ফাইট বংশর। ঘরত যাইতে নি? না, তার আগে এডে আই যাইবো। না, ঘরত ন যাই। এডে মানুষজন নাই। এই ফাঁকে বই যাই গই। ও মা, মা। এ মানুষজন নাই। এডে বই যাই গই। মুরব্বি, মুরব্বি। উড়ন, উড়ন, উড়ন। আওয়াজ, আওয়াজ। আঁর বেশি অবস্থা হারাফ অই গিয়ে গো বাজি। অবস্থা তো বাজি হারাফ অইবোই। হ্যাঁ। তোঁয়ার এই অভ্যাস বাজি ফরিবর্তন গইত্তাম হইদ্দে না। আঁই এই ফইয্যন্ত হবার হইলাম যে হাক্কু, যেডে এডে বিন বোলাই মেহমান ন অইয়ো। যেডে এডে না, মানে, হনো মিক্কা অনুষ্ঠান অইলে মাত্র ফসর গরি যাইয়েরে দর দেওন ন ফারে, কিছু দেওন ন ফারে, ভালা হস গরি যাই মাত্র বইয়েরে গাফার, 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 গাফার গিলো দে। ইন ফেড ইবে আর হ বছর হজম গরিবো, বিন বোলাই মেহমান? গরুর গোস্ত হঅনর লাই মাথা হারাফ অই যায় গরুর গোস্ত। অ বাজি, এই বয়সর মধ্যে তোঁয়াত্তে তো এনো গরুর গোস্ত হানা নিষেধ, তোঁয়ার লাই তো বিষ। তারফরে তুঁই গরুর গোস্ত হঅর, ভালা হতা, কিনি হঅ। আচ্ছা। না, মাইনষর ঘরর মধ্যে কিয়র ঘরত দর দিলে, কিয়র বিয়া অইলে, কিয়র ঘরত মেজ্জান অইলে এনে গুরগুরে যাইবা গই, যাইয়েরে না বই যাইবা গই। তুঁই মুরব্বি বলি বাজি কেউ কিছু ন হয়, ইতাল্লা বলি তোঁয়ার নিজর বিবেক নাই? আছে, আছে, বাজি, আর হাইতাম না, আর হাইতাম না। এহন একবারে বেশি অবস্থা হারাফ অই যার, এক্কানা তুই যাগই নি বাজি, আর হাইতাম না দাওয়াত। আবার পরিবেশ নষ্ট গইত্তা? খোলা আকাশর নিচে বইয়েরে পরিবেশ নষ্ট গইত্তা? ওটা নাই ভাই। বাজি, এডে ফোয়াছা খেলা হাইতে ন না। তুঁই পরিবেশ নষ্ট গরিলে ফোয়াছায় গুইন উড়ি এরে গোডা ফারাই ন গরিবো? ও বাজি, তো না। তাড়াতাড়ি ঘরত যও, তাড়াতাড়ি ঘরত যাই এরে হালকা অ বুঝো। আচ্ছা বাবা। আর নেক্সট টাইম হনো সময় এরম বিন বোলাই মেহমান ন অইয়ো কেউ। আচ্ছা বাবা, আচ্ছা। কি অবস্থা, গ্যাস উঠে খাইছে দে বাজি, গোডা দুনিয়া গন্ধ গরি ফেলি। যদি হাম অইবো গরি ফেলি, তইলে তো শেষ। আরে মানুষ। ছাদে দেখি যা। এই ছাদের ডইল্যা আরেকগো জান আছে। আচ্ছা, আচ্ছা, আচ্ছা। শুনো, বলো, বলো, বলো। আবুলি সোনা মিয়া, আবুলি সোনা মিয়া। হেই, বেডি। মুরব্বির লয় কেনগরি হতা হন ফরে ইয়ান ন জানন? বেয়াদব অক্কল। এই চঅ, মুরব্বি মুরব্বির মতো থাহা ফরে, তাইলে সম্মান পাইবো। এই, এই, আঁই আবুল আইন্যা দত খাই, তোরার বর কি? তোরার বর কি অইল? এই যে উন, আঁর এহন মেজাজ বড় গরম। আঁরত্তে ফেডত এক্কানা বেশি চাবা গিয়ে গই। নইলে কিন্তু আঁই তোরারে কি ইত্তাম ন জানন। এরে মাথাত তুলিয়েরে আছাড় মাইরুম দে। আঁরা এহন ছোডো নাই। মাথাত তুলি আছাড় দিবা দে। যেডে এডে তো হানার সুগন্ধ অইলে দুর মারো। এখিনি সাবধান হাই ন ফারো। আঁর ফাইখানা সব বেশি অই গিয়ে গই তো। আঁই তোরারে কিছু গরি ন ফাইল্লাম এহন। অনে আঁই ফাইখানা সারি আই। তারফরে তোরারে চাইলিম। চাইলিম। আঁরাও তোরারে চাইলিম। চল। হারামজাদা। মান সম্মান বেক শেষ গরি দিল। বন্ধু, এন মজা অইন্যে সিগারেট উগ্গা ধরা ধরা হত্তু নাই, তুই তো সিগারেট ন হাতি। টেনশনে হাইদ্দে ভাই, টেনশনে। তোর আবার কি টেনশন? আঁর আবার কি টেনশন মারদ্দে না। তোর চাচা, তোর চাচা, সোনা মিয়া হাক্কু, সোনা মিয়া হাক্কু আইবার সময় দেই দেখি হইতারস না। হ্যাঁ। ফোয়া অক্কলে মাঠত খেলা ন হাই, কিন্তু এক সাইডে তো জোফত বইয়েরে হাম সারি ফেলাত্তো। ন হস না। ফেডে বলে মোচড় মারদ্দে। আঁর চাচার হতা হদ্দে আঁত্তে আর শরম লার। এই বেডা আরা বছর, আরা বছর খালি আবুল আইন্যে দত খাই খাই এই ফেট খারাপ গরি ফেলাই দে। আঁর চাচার ফেট ইবা হনো ফেট ন। ও ভাই, আঁরত্তে টেনশন লাগে দে কি হইতে, এত বড় ফেট ইবে, ফেন ইবার ভুতরে আঁডায় কেনে? আহা, কি ফেন ইবার ভুতরে আঁডায় কেনে? নার গুরাত্তুন গলা ফইয্যন্ত ফেট আঁর চাচার। ইয়ানি তো বুঝি ন ফারি। তোর চাচারে এনে তোর দাদিরে দেইক্কোস না তুই, তোর চাচার মারে? আঁর চাচার মারে? হ্যাঁ। আঁই লেদা থাকতে আঁর চাচি, আঁর দাদি বলে মারা গেইয়ে। এই মহিলা কেন যদি দেহা অইতো ওই মহিলার লগে আঁর, আঁই ফুছার গইত্তাম, "অ বাজি, এই ফোয়া কেনে জনম দিলা তুঁই?" মার, মার, মার। এত হাদক, এত হাদক। হনো মিক্কা দঅত দেয়া ন ফরিবো। হোঁশ বোঁই অই যাইবো গই দে। ন হস না। এই আঁর চাচার হারনে হনিকিয়ে যদি আইয়েরে চিঠিফত্র দিয়েরে দঅত গরে, আঁর দঅত ন যাই। কিয়া? আঁর চাচা হাইবার লাগে নি। ও। মান সম্মানর ভয়ে। মানে তোরার ভাগর গো তোর চাচা যাই হাইবার লাগে। হাইবার লাগে। ফুরা হানদানর গো হাই আইবো। হাই আইবো। তাইলে বলে তোরা তার দঅত যা না, না, না। ঠিক আছে ভাই। তবে তোর চাচারে এক্কানা সাবধান গরি দিস। যেডে এডে যেন ওই হাম ইবা সারিবেল্লাই বই ন যায়। দঅত হার হকগো। তবে এলাকার বাইরে তো ভাই যাইবার হনো ক্ষমতা নাই। না, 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 না। এলাকার বাইরে যাইও, এনে বাইরে বা, ও তোঁয়ারা হত্তুন আইস্যো দে যদি হয় দে অমুক ফারাত্তুন। ও আইচ্ছে, হ্যাঁ। আবুল আইয়ে শুনে এরে ফারাত্তুন। এন কই ফেলে দে মাইনষে। মান সম্মান শেষ। শেষ, শেষ। তোর চাচারে তুই হজম গরিবি, আঁই হজম ন গইজ্জুম। নেক্সট টাইম যদি এরকম রাস্তাঘাট আঁই বইতে দেখি, তইলে কিন্তু খবর আছে, এন মাথাত রাখিস। মনে রাখিস হতাগান। আচ্ছা, আচ্ছা ভাই, যা, আর টেনশন ন গরিস। এই জ্বালা, কেন জ্বালা, জ্বালা, রাস্তা খাবো। ওই, ইবা হার দে। কি ইবা হার দে? ইবা হার দে। ইবা হার দে। বেড়া। আরে মা। ও মারে। আর কাই দিও না। আর কাই। 1 মিনিট। আঁই হারি দে। আঁই হারি দে। সরো, ইবা সরো। আঁর মাথা ঘুরার, আঁর মাথা ঘুরার। তোর মাথা ঘুরোক। আচ্ছা, আঁর হতা ফুন তুই আর। কি হবে, কি হবে? তুই এত বছরর মাঝে, তুই এত বছরর মাঝে এক্কান লেট্রিন কেনে ন বান্ধিলা? আরে, এর ফরে আলাপ গইজ্জে মানে। এহন লেট্রিন বানানোর সময় না। এহন লেট্রিনর জমানা বুলি আঁর অবস্থা হারাপ অই যার গই। তোর অবস্থা হারাপ ন। এই চ, আঁই গো বুবলি শাশুড়ত যাইয়েরে পায়খানা গইত্তে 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 শেষ পর্যন্ত বুবলি শাশুড়ে বাথরুম পরিষ্কার গরিবল্লাই মেতর আইস্যে। এডে বলে বুবলি শাশুড়ি আঁত্তু অদ্দক টিয়া ঘুষ দিচ্ছে। এডে যেগিন আছে হাসারাই, এডে বলে অদ্দক আঁরার। ও বারে বা, অদ্দক অইলে অদ্দক, আঁই ফুরা টিয়া দিয়ুম। এর ফরে কিয়া? হ্যাঁ? টেকা ফইজ্জে যেতাল্লা ফুরা টিয়া দঅ দে, চল কিন্তু মুতিতে দেওয়া ফরে। আঁই তোরে ধইজ্জি আজিয়া। আজিয়া যদি তুঁই আঁরে পায়খানা বানাই ন দঅ, তইলে তুঁয়ারে একদিন আঁর যে হদিন লাগে। এই যে অন্য নাই, তোঁয়ারে এক্কান হতা হই। আজিয়া এক্কান বেশি গরুর গোস্ত হাই ফেলাই, বুইজ্জো না? আঁই আর আবুলাইন্না দঅত হাইতাম ন। হাইয়ারে এক জাগার মধ্যে যাইদ্দে, ফাঁকারাত। এরে মন্টুয়ে ডাকি। এ মারে আঁই যাইদ্দে, বসি দে মন্টুয়ে ডাকি, আঁরে এক বেইজ্জত গইল্লো। আচ্ছা, হদে, ইয়ে তো দৌড়ি আইদ্দে মাইয়া হতা, আরে তো আরেক বেইজ্জত গইল্লো। এহন আঁই মানে অবস্থা শোচনীয়, আঁই সব মুখ হত দেখির, আঁই এহন হড়ে যাইয়ুম? কেন বুঝো? এহন তুঁই ন যাইয়ো। আগে আঁই যাই, আঁই যাই, আঁই যাই। বেশি হতা হইলে, আঁই মাঝে মাঝে চিন্তা গরি, তুঁই যদি বয়সে আরেক্কা ছোড অইতাম, আঁই তোঁয়ারে তো থাবারা বারা মারতে মারতে চাইরটা গরি দিতাম। আচ্ছা, মারো, এহন মারো, এহন মারো, এহন মারিয়ে না হলে ওই যে দিও, আরেক্কানা, আরেক্কানা রিলিজ গরি দিও। আর তো পারবি শেষে। এবার তো তুই, আঁই ন ফারি, আঁই ন ফারি। তুই যা, তুই যা, তুই যা, তুই। আমা। অল তো ন গলে টাইট অই দেখে। অল গলাই ন ফারির কা? এইল্লা গরি হাইয়ো দে। বাইর ন দে। অ ফাহিম, বাইর ন দে। অলি বাইর ঢুকাই ন ফারির দিক্কা, টেক ন। বাইর ন দে, কেন কেন? কেন কেন? এক্কা হাম, আঁই নাকি এক্কা হাম বুঝো। কেনে গরুর গোস্ত না, আঁর মনে হদ্দে এহনো মরা গরু নি। মরা গরু দিয়েরে মেজ্জান হারাইয়ে নি, হ্যাঁ। এক্কা হাম বুঝিম নাই? কি? লেজি দিয়া এক্কা ছুরি গিয়া আছে দে। গিয়া, ওই হন্তি আছে দে, হন্দা, হন্দা। হ্যাঁ। লেজি দিয়া হন্দা এনে এনে ফিট বড় বড় গরি মরি। উবার ছোট মারি। ও মারে। ও বা, এখন কিয়া করো? এ, নে গরি তোরে আদর গইজ্জুম না, হ্যাঁ? ফাহিম, ঘরর মধ্যে গরুর চর্বি আছে না? কেলা? গরম গরিয়ারে, আঁর ফেডর ডেলিভারি, আর ফাইকানার রাস্তার মধ্যে লাগাই দিয়া, তইলে তাল তইলে অইলে আর কি বাইর যাইবো গই? আর বাইর গরিবার আরেক্কা রাস্তা আছে তো। কি? রাস্তাগান অইলদে মনে গরো ইয়ারা চাইর তালার উঅর তো। তোঁয়ারে চাইর তালার মধ্যে সিঁড়ি ঘরত নিযাইয়েরে, এনে এন গরি উগ্গো লাথি মাইল্লে, তুই গইজ্জাই, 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 গইজ্জাই যত ফরিবা, তোঁয়ারতো ফাইখানার রাস্তা দি এত বেশি ক্লিয়ার অইবো। কি হঅ? ই হতা হঅর না, জামাইরে হতা হয় না, জামাইরে লাথি মারিবা হয় না। না! যে জামাই টাট্টি ন বাঁধে, এইল্লা জামাইরে আঁই লাথি ন। কেন আঁর বাফ আমির হোসেন ন? কেন আমির হোসেন আঁর কোয়াল্লান হাইল না, আঁই যদি জানতাম না তোর ঘরত টাট্টি নাই দে ইয়ান, তইলে আঁই ফাহিম মানে তোর চুকু চুকু চাইম তো দূরর হতা। আচ্ছা, ফাইখানা টাইখানা গরি দিই। এহন আরেক্কানা ক্লিয়ার গরি দিও না। এক্কা শর্ত আছে, তুই এন গরি নির। নিরিতে? ও। ও মা। কুত্তার নান গরি নির। ইয়ান আঁরে দঅ, ইয়ান আঁরে ইক্কা দঅ। ইয়ান ইক্কা দে না ইয়ান। জাগাও ন চিনস, বেজাগা দি শেষ গইজ্জস। ও মা, ও মা, ও মা রে। এলা কেলা? ও মা, ব্যথা বাড়ি গিয়ে দে। বাড়ি গিয়ে। ব্যথা বাড়ি গিয়ে দে, ব্যথা। কেন গইত্তাম? ব্যথা বাড়ি গিয়ে দে। কেন গইত্তাম? তো ন হদ্দে ডাক্তারর হতা, ন হদ্দে ডাক্তারর হতা, ন হদ্দে কিপ্পা বেডা। তোর ডাক্তার ডাক্তার আছে। যাইতাম। আইয়ো। অসুখ অইলে মরর আবার যাইতাম। ভিজিট লইবো নি ডাক্তার দিয়া? না, তোঁয়ার বেডির গিয়া লইবো দে, ভিজিট ন লইবো। মারা দিবো তোঁয়ারে টিয়া। দেইক্কন নে? গরুর নাং গরদ্দে। এই গরুর নাং গরদ্দে, ভাই গো, এইল্লা গরুর নাং গরদ্দে। এই, ও ডাক্তার, ও ডাক্তার। পুরা না, তো আরাম। হাত গলাই দিও। আচ্ছা, গিয়া কিবা তো সমস্যা তো জটিল। ও। অনে কি চর্বি জাতীয় হাবার বেশি হন নাকি? না, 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 চর্বি হবা বারা হনো কিছু না। না, চর্বি, আঁই হই, আঁই হই। চর্বি জাতীয় হানা এব্বো ন হাই। গরুর গুস্ত হাইবো, গরুর হালা ভুনা হাইবো, গরুরে আবার বাজিয়েরে, তেলরে গরুর গুস্তরে বাজি তেলর মাঝে ফাইন্না ডাইল দিয়েরে হাইবো। তারফরে গিয়া হাইবো, ফারো মুরকুরা হাইবো, তারফরে ডিম হাইবো, ডঁর ডঁর ইছা মাছ হাইবো। তারফরে বেশি প্রিয় হানা অইলদে গিয়া বেগুনি, পিঁয়াজু, চানা বুট, ইন অইলদে ইবার প্রিয় হানা। বুঝিত ফাইজ্জি, অনে চর্বি জাতীয় হানা বলতে অনে গরুর মাংস বেশি হন দেই, এই অনত্তুন এই অবস্থা, ফেডর মাঝে চর্বি জমি গিয়ে। অনে অতিরিক্ত চর্বি হাতে হাতে কি অবস্থা অইয়ে হইত ফারন না? কি অবস্থা? অনর স্টুল এগিন স্টোন অই গিয়ে। হ্যাঁ? মানি ন বুঝিলাম ডাক্তার সাব। অর্থাৎ ওর ফাত চর্বি বেশি চর্বি অনর ফলে ওর ফায়হানা এগিন ফাত্তর অই গিয়ে। আচ্ছা, অনর ফায়হানা হিরকম? নাই তো। কি নাই? ফায়হানা নাই মানে? লেট্রিন নয় তো। উল্টা পুল্টা হতা ন হইয়ো। ফায়খানা নয় দে, ফায়খানা নাই দে। ও। ফায়খানা বারাই ন ফারে তো, তাহলে ফায়খানা ন গরে দে। আঁরার মধ্যে বাথরুম নাই, টয়লেট ছাড়া। আঁরা বুবলি চাচির যাইয়েরে, এই যাই তোমার যাই টয়লেট গরি আই ডেইলি তিনবার, চাইরবার, মাঝে মাঝে বুবলি চাচি বিরক্ত অই যাগই। আঁরা কেনগরি বুবলি চাচি আছে নাই চাইয়েরে, তারফরে যাই। অক্কত হলি সমস্যা। এই বেডি, আঁত্তে ফায়খানা না, ও ডাক্তার, আঁই সত্য কথা হই। আঁত্তে সপ্তাহে একবার ন, 2 সপ্তাহে একবার অই যে, নইলে হনো বলতে। হনো সপ্তাহের মধ্যে মিছা কথা ন হইবা। প্রত্যেক সপ্তাহ তো প্রত্যেক দিন অয়। ইবার ডরে ন যা দে, ডরে ন গরে দে। কারণ আর একজনর বাথরুমে তুই হতদিন বাথরুম গরিত ফারিবা ভাই? এডে হতা আরেক্কান আছে। ওর যে অবস্থা, অনর ঘরর মধ্যে সুন্দর মানসম্মত লেট্রিন থাহনর দরহার। অনে যে এরকম আর একজনর ঘরত ডরে ফায়হানা গইত্তে ন যন, ফায়হানা চাবাই রাখন, ইন কিন্তু অনর শরীররে মারাত্মকভাবে এফেক্ট গরি, এবং কি অনত্তুন ফেট ফুলে ফেট ফুলে বেয়ারাম অইবার সম্ভাবনা খুব বেশি। গরুত্তুন হনোদিনও ওই বেশি চর্বি জমিলে, ফেট হারাফ অইলে, ফেট ফাফ অই দিলে গই, গরুর ফেট হাডিয়েনে, এই হাঁচড়া এগিন বাইর গরি তখন দেইক্কন না? দেখি। অনত্তুন এক ঢাহাদি ফেট, এই সমান মাঝখান দি গরি এক ঢাহাদি গরি হাডি ফেলা ফরিবো। হাডিয়েনে, এডে দেখিন হাঁচড়া জইম্মে, ইন বেগ্গিন বাইর গরি ফেলা ফরিবো। আরেক্কান চিকিৎসা আছে না, ডাক্তার সাব? কি? ওই যিবা হাঁচড়া থইলা ইবা গরি হাডি ফেলাই ফারিবেন না? আর ন ফান, ন জমা ফান? না, আসলে এহন ওর অবস্থা তো জটিল। আচ্ছা, অনে এক্কান হাজ গরন। বদ্দা, অনে এক্কে বাইরে যন নি, অনর ওয়াইফর এক্কান হতা হইয়ুম বুড়ো। আগে আরেক্কান ক্লিয়ার গরি দিও না। অনর একমাত্র ক্লিয়ার অইলদে। যাও, যাও, আঁই অপারেশনর ব্যবস্থা গরি, তুঁই যাও। অনর হনো সমাধান নাই, একমাত্র ফেট হাডিয়েনে অপারেশন গরানর ফরে অনর সমাধান। যাও, তুই বাইরে যা, ডাক্তার লগে হতা হই। যাও। হ্যাঁ, ভালো লাগে। অপারেশন ব্যবস্থা গইত্তাম, যাও। যাও, যাইয়েরে আল্লাহ ডাকো, কোন নাই। ও, ডাক্তার। ও। ঠিক অই যিবো, ঠিক অই যিবো, ফেট হাডিলে ঠিক অই যিবো। আচ্ছা, ডাক্তার সাব, আসলে কি ফেট হাডি ফেলা ফরিবো? আরে না, অনর হাজবেন্ডে এই বয়সত যে পরিমাণ চর্বি জাতীয় জিনিস হার, এইন যদি ন হমন দে অয়, ভবিষ্যতে অনর হাজবেন্ডত্তুন বিভিন্ন রকমর রোগে বাসা বাঁধিবো। এহন অনও বিধবা অইবার সম্ভাবনা বেশি। তইলে আঁই ওরে ডর লাগাইবাল্লাই বুলি এই হতা। চাইন না, বা জামাই ভাই, আঁই যেন বিধবা ন অই। তইলে এক্কান হাম গরো, কিছু ওষুধ লেখি দও, যে ওষুধর হারনে ফেট নরম অইবো, বা আঁই তোঁয়ারে বিভিন্ন সমাধান দির, ওষুধ লেখি দির, ওষুধ নিয়মিত হাবাইবে, হনো সমস্যা অইতো ন। আচ্ছা, দও। বইয়ো।